इरा धर टुमटुमा गल पागल कोयला तो ते गो बाबू टुमटुमा गल पागल कोयला तो ते हेरा धर टुमटुमा गल पागल कोयला तो ते गो बाबू टुमटुमा गल पागल कोयला तो ते पड़ते लोग हाथे पैसा नहीं नो सुचा पर्स के भरी दीचा लोग और भीतर खाली एती चिरी चिरी देखुची पर्स भीतर देखले टमाटे ने नरमे हाथी लागी आगो नहीं से गो अबे फोन पे चलला न अच्छा एबे यार के ने क्या ये तारे ब्यूटीफुल चारा देखी हेलू नो दीवाना आरो दे तू 50,000 तू गहना राधार सिंदूर टीका घाल को लानो तो गो बाबू टुमटुमा गल पागल कोला तो हे राधा टुमटुमा गल पागल कोला तो गो बाबू टुमटुमा गल हे टुमटुमा गल पागल कोला तो ते मोर चंदर बदनी गो चंदर बदनी ए तोर मुगुला छोटो चोपा फूले रे दोनों तार जोड़ा बेली के मुई साजी देती छोटो चोपा फूले रे दोनों तार जोड़ा बेली के मुई साजी देती तुम्हें जाना बोल बताना दे में धना हेला मोर माई के अंदर भगो जा बाबू के जवाब पटे दी थी हां जवाब पटे दे जे ठका बड़ा नहीं करत नहीं करे गो तासा वाला हाथे पटे दे में नहीं तक तो लोन फोन गया बोल सद गो हां हंता हेले धनंजय हाथे पटे दे में गो गाई तो आगो बंजिया काम करथिला बंजिया काम करूथिली हां हां हंता हेले फोन पे कर दे मुझे हंता है फुल पे इ होय गो मोर रसिया पीला আর জানি চাই তোমার কথা করছা গো পাগলা এতি বল সল্লু কোনে লন ফোন দিয়াটা হংলা পীলা যাকে কিছু নাই कहन गो দেমি বলে দেশি মু দেমি বলে দেশি মোরন তা সৎপুরুষ কি আছে সখা ভগবান লাঞ্চ করে সে নে দিনেলে গরু বাড়ি খরসি হগু সখা তুমি भी मत नहीं हंताल हे बाटी नहीं क्या लन डोरे भी दबा करनु आगो आहा मोर रसिया पीला आगो राधा के आरीबी जवाब हेला गो मते काणला च देव भोला रसिया गो देखी करी कानो के करनो फूल जेंता करनो फुलान दबो जे कानर झुपा टिके बड़ बड़ थिबा ना गो ए कान तोल के उले ही जीवा केनता करबो उले होनी जेंता दुखबा मते दुखबा तमके दुखाबा आगो कान को करनो फूल हाय हाय आरुआनी देमी लेडीज चपल सैंडल चपल गो दुरु देखुती बाधिरा धीर सजनी गो आगो हस्त कोई रतन चूड़ी जबाक पटी जे कानटा आगो हस्त कोई रतन चूड़ी आरुआनी देबो परदा साड़ी गो
পরদা শাড়ি আনদেমি পরদা শাড়ি তো টেরি কর খুব বঢ়িয়া হয় তার নো লাস্টিং বি করছি লাস্টিং করছি গো হয় আগো আরো আনি দেব পরদা শাড়ি গো পোলা পড়িতি বা ধরি ধরি রসিয়া গো বিলাও তোর খঞ্জা খঞ্জি দেনি ন আর বাকি রহলা দুইটা জিনিস কাণ রহলা হ্যাঁ আর কানা আগো ই সেন্দুর কজল ডিস্কো ফিতা আমি তোরে কেন দোকান के कोजल सिंदूर डिस्को थे যে এই ফিতা কা করবে সখা এই তুই কবে কে সুসু মন্দির জীব নেই ছে গো ইদে সরস্বতী পূজা দিন খুচি হে বলছি শিশু মন্দির নেই সখা শিশু মন্দির বলো মন্দির के सुसु मंदिर भक्त জেনিয়ান দিও আনি দেমি গো আনি দেমি আগো ই সেন্দুর কজল ডিস্কো ফিতা আরো আনি দেব গুড়ার লতা গো কোকট বলে দুটি রেজটা বর্গি সতে যুগে দিবা কথা রসিয়া গো জানা বল ভাই তোমার লিপস্টিক আন দেমি নেই কে সখা লিপস্টিক আনিছ না আনিছ না হ্যাঁ তবে হিল চপল ফবল সব আন দিয়া jiba দেখো নেই ঠকবো হ্যাঁ হ্যাঁ ঠিক আছে জসিনা ঠিক আছে মই বসে তুমি কদম তলে তলে নি বসবো তলে নি বসে কা হেলা যে সখা হ্যাঁ পেন বর্ষার দিনে এ মই বসে তুমি কদম তলে এ মই বসে তুমি কদম তলে তুতি সহি আনি দেবু লড়ে গেলে এ তুমি নাই কালা নাই চলে এ তুমি নাই কালা নাই চলে তুতি সহি আনি দেবু কলে কলে মোরা ঠাকে মোর মাইকে আনি দেবু কলে কলে এ মা হে পিলাটাকে সাইকেলে আনবো বলে কিরেল না চাপাবো আর মোটাকে মজানে লদবো গো দেখ বিজরা পিলা কেতে টঙ্কা শাড়ি ফোটা পয়সা পতর সোনা বনা দউছে তারটাকে যে কেরল লদমি আর তোরটা যে মোটা মজানে লদবো মোর বুয়া গো সুকারি আর তোরটাকে কেরল লদ আর বাবুটাকে মজে ফেরান লদ ঢোলেই হয় কামর তুতি সহি আনি দেবু লড়ে গেলে মুই বসতি কদম তলে তুমি নাই কালে নাই চলে তুতি সহি আনি দেবু কলে কলে মোরা ঠাকে মোর মাইকে আনি দেবু কলে ধন মু যাচ্ছি হেলে মোর মাইকে আনি দেব বাবু হে পয়সা পতর দিলে নেই চলে হ্যাঁ বা দেখ আজকাল মোবাইল যুগ হেলা মোবাইল যুগ মোর হাতে মোবাইল ফোবাইল কিছু নেই কিছু নেই সে পড়ি জানুছে নে জানুছে ঘরে আছে তার লোক তার ঘর দ্বার নে দেখবার কেন টাউন কে জিমো তার ঘর নম্বর ফমর তার চিঠি উঠে লিখি দিও চিঠি লিখি দেমি হ্যাঁ ডাক করে ছপে তুমি ডাক বালা আসবা সকালে খুলবা ধরে দেবা নে হেলে চিঠি গোটা দি দেলা এটা কহাবাটা আর দেবাটা আকাশ পাতাল তাহলে সখা তোমার ডট কলম টিকে বহরা হ খাতা পেপার টিকে বহরা হ রেস্টিনি কলে বিশ্বাস নেই হই রেস্টিলে কোন বিশ্বাস আগ পহেলা লখুতে চিঠি নাই দেব গালি গো চিঠি নাই লকি দিতি মোর হেলা ঘাজি গো হসি দেল গো রাধা হসি দেল গো রাধা হসি দেল
সোনা বনা লাগুছে না নবীনা যাহা করি দেলু চন্দ্র বদনা ইতি কলা কানু কুঞ্জ বিহারি পর নাই করি দেব কিশোরী কদম তলা ছিলে বুই তুমি গাধি গল গো হসি দেল গো রাধা ফসি দেল ফসি গল কমাই ফসি গল কলব রসই দেইছা মন কবি কলজ হসি দেল গো মাই হসি দেল হসি দেল রাধা হসি দেল বেনু মন ডহ কবি কলজে হসি দেল গো বাবু হসি দেল श्याम तेरे बंसी वो करे रधाना लोग करे मेरा আগো ইতা চাচু ননদ নাহান্তি সঙ্গে চিড়ি মুছে গো ঘাপলা लोग नहीं थे ওই ইমা ইতা চাচু ননদ নাহান্তি সঙ্গে আগো রাধাকু ভেটিলে একান্ত যুগে যে ওহ দেখি রাধিকা চঞ্চল আগ ধরি দুতি কর মানে নিজ পুরা সজনিব সখী লক্ষ্মী মন্তে বিজে কল তুমি কে তোতে হাতি লাগি চুল চুল মুলমুল নে হবো বানি দেখ मुझे चुल चुलिया लोग এ মাকো क्या टके मागो बंसी দেখ তো মকরা মকরা খুব দিন দেখলি বলিয়া টিয়ে গলে মেলা মুলি হেনি যে ধরি খাচ্ছি দউছন हां तो के खाट को ढाडा गले मिला मुली होउछे তুই মিলাবু গলে মিলে আরে বাবা ও এত দিন পরে তোমার মোর भेट सख्यता जी ওই জি তোমার ঘর আড়ে কেনতা কেতা ফল ফল সমস্তে এ চল চল বতা ইয়ারা আমার ঘরের কথা আমার কানা উনা দরা কসনা পরিচয় জুনা গুছিয়ার ধর্মে দুইটা ট্রাক্টর না গো দুইটা ট্রাক্টর আর তিনটা মার্শাল আর চারটা বুয়ারশাল এ ভাই যাহা भी चलू छ नै अरे ए मकर ओ से हमर से सांगो मकर मन के बनाव छन के नहीं কে বইল যে से ललिता घर आड़े केनता अछि মা ললিতার কথা কয়ছ তার ননিকে কুণা বেড়া কলা যে এই বর্ষ হায়দ্রাবাদ গলা कुंडा बेरे কুণা বেড়া বি কলা না গো बेले पैसा खूब खर्चा ही बोला काय करमे जे खर्चा है बेले कुणा बेले 22 पानी खाली मांस गो 22 पर का आइटम खाली मांस आइटम करतिला कुकुर मांस भी कराइतिला আর से विशाखा घर आड़े केनता अछि ए विशाखा घर आड़े ই মাহে কে হবানা গো সে ধন্দা বাড়ি ছাড়ি দিলা রে মকর আগর ধন্দা নাই করবা না গো छाड़ी देला एबे के धंधा गोटे करू छे जे को দেখি জানো তুমি যুছে পাতল ঘটাবারি चाहा भी चल से भी भल चलू छे যা नार जाओ चरे मोर गुलाब समकटा गंजा मुंग मकर झाय झाय उल्टी देखो न साय साय उल्टी देखो न अरे दसरा मासर भाई जेता पले गला न ई दसरा मासर भाई जेता पले गला न
रथ जातरा सजनी दुतिया जातरा अरे हाथ के धरी घिची नेला गुड़िया पसरा रथ यात्रार कथा मने पड़सी मोर कलजा की दाग আছে রথ যাত্রা पिला गुटे को मामू मोर मकर के एंता धरला तार पनत कानी की हाँ गप करी घर भीतर के एंता डाकी नेला और कबाट के गप करी बंद करी देला কাপ করে টিপা টটকে দি দেলে ঢাড়াং কলা ভিতরে কানা কলে ভিতরে ধরলা গো থুতনা কে মুদি দিতনে দুইটা হাতে চিরলা আরে এ বোমা রসগোল্লা কে ধরলা আর বল লটি মতে গিলাল ए आमे दुई चाल जाई तेनु रथ जातरा सजनी दुतिया যাতরা আর হাত কে ধরি घिची नेला गुड़िया पसरा आउ काना कले কানি পন্তে গঠেই দেলা এই কানি পন্তে গঠেই দেলা রসগোল্লা কা করা মনে নেই ন अरे के নার যাও চরে মোর গোলাপ ফুল এ মোর সম কটা গজা মুঙ্গ মকর चाहे चाहे उल्टी देखो न चाहे चाहे उल्टी देखो न अरे दसरा मासर भाई जीता পলে গলান दसरा मासर भाई जीता পলে গলান अरे मौत किसी को न छोड़ेगी हाय हाय मौत किसी को न छोड़ेगी राजा हो या रानी के तेरा जीवन बेहता पाए ये तेरा जीवन बेहता पाए पार्वती माता रंती को मन को न देव धन जन কহিব कहिब अमृत वचन लोक के नहीं देले नहीं पछे दियो बाबू আর হসি করি পথে কথা কথা পদেখ আগ দেবার নেবার নাই অটে কথা পদেশা সজনীয় কথা পদেশা মরি গলে সঙ্গে জীবন যাইছি কাহা কাহা আগ দেবার নেবার নাই অটে কথা পদেশা সজনীয় কথা পদেশা মরি গলে সঙ্গে জীবন যাইছি কে কাহা মুই তো ঠাড়ে ঠাড়ে শুকি গলি ন আর কে না যাও ছরে মোর গোলাপ ফুল এ মোর শ্রম কটা গজা মুঙ্গ মকর ছায় ছায় উল্টি দেখান ছায় ছায় উল্টি দেখান আরে দসরা মাস ভাই জিতা পলে গলান मुके परी दे কাଣା কেনতা আছে से भोजन नहीं अच्छे के गो এনতা কইছে তার গুটে গীতর গুটে লয় আছে लया थी सी मैं है यो तो नहीं जानवर की हिम्मते करी दे कला तुलसी मोहन बंसी मन अगणारे फुटी महकिबी मन अगणारे फुटी महकिबी कालियारे बारमासी दिवानिसी मोहन बंसी मोहन बंसी सजनी तुम्हारा मोर बहुत दिन भाव अच्छे मकल फिर एते राती मोर घर के आसला जे मते भारी डाउट लागु सी जे एते राती तमे केन तमर घर के आसला बोले छी তোমার ঘরে কে কে আছেন নাই নাই কিए भी नहीं नले আমি গুটে কথা কহবা লাগি আসিছু की संवाद आसी चमहोर पूरा यार भी तमर किस्मत फुटला वाली जानो किस्मत मोर
তবে তো এটা এতে কিন্তু খুশি কিন্তু হবে বলে তোমার জিন্দগি বনি গলে আমার খুশি কিনি যে কাই কথা রে মকরা কহমা হয় হয় তোমার ঘরে কিଏ নেনো নাই গো ছিনা আছে কহিদমা কহ এমা ই দুতিকা বইলা চুড়াল চহি ই গুপতর কথায় কহুচি মুহি আগ করে করে কহ মোর কান্তলে গায় কহ আগই মতে পেছি ছন্তিমা নন্দ নন্দন নন্দনন্দন পঠেছ বেশি পিলা মতে মনে রখিছ ए बा तुम जे खूब भल पैसी गो ভাল নাই পাইবে কে মো ছুয়া বেলু মু পিলাকে চিনিছি কাই মই ই তোমাঠারে তাঙ্কর বলিছি মনমা সত্য পুরুষঙ্কর বর মোর সঙ্গে সে কৃষ্ণ চন্দ্র সঙ্গে বিয়াহ বরঙ্গে সজনী রে সজনী পিলা সঙ্গে দু দেখতো প্রভাগ্য তিলা তোর রে